ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิก๋าน ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ เป๋นต้นเป๋นประธาน ตลอดจ๋นครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ครูบาสังฆะ ต้านเจ้าอาวาส ตลอดจ๋นตางป้อแก่ป้อแคว่น ได้เปิดออกลำโพง หอกระจายข่าวเสียงต๋ามสายของวัดวาอารามของบ้านต่างๆ หื้อญาติโยมศรัทธาได้สดับฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ได้ติดต๋ามตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กวัดฝายหิน เฟซบุ๊กของต้านตุ๊เจ้าบ้านนอก ทิตะสิปโป ตลอดจ๋นหลายๆ เฟซบุ๊กตี้เป๋นญาติธรรมในรายก๋าน ได้ฟังแล้วก็ได้กดแชร์ กดไลก์ ส่งต่อๆ กั๋นไป เปื้อหื้อญาติธรรมได้สดับฟังเสียงธรรมะกั๋นอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำธรรมะสาระปื๊นบ้านปื๊นเมือง ธรรมค่าวมาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ตึงวันตึงวัน ตั้งแต่เวลา 6 โมงเถิง 7 โมงเจ๊าโดยประมาณ ยกเว้นปี้น้องตี้ฟังสัญญาณจากดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ก็ฟังกั๋นเมื่อค่ำยามคืน ต้องกราบขอบพระคุณในเมตตาบารมีของต้านผู้อำนวยก๋านทุกสถานี เจ้าหน้าตี้ ช่างเทคนิค ผู้ควบคุมก๋านกระจายเสียงทุกๆ ท่าน ทุกๆ สถานีตวย และขอบคุณเจ้าของเฟซบุ๊กทุกท่านตี้ได้กดแชร์กดไลก์กั๋น ลำดับต่อไป เจิญญาติโยมตังหลาย ได้ติดต๋ามฮับฟังธรรมเตสนาปื๊นเมืองเหนือ ว่าจะเป๋นจาใดก็เจิญทุกท่านตั้งอกตั้งใจ๋ฟัง ณ โอกาสบัดนี้ กับญาติโยมต้านสาธุชนตังหลาย วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับญาติโยมศรัทธาทุกท่าน อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสะหลีศรีจอมตอง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง คลื่นเพื่อการศึกษาพระพุทธศาสนา ไซต์ ตางวิทยุออนไลน์ เจ้าหน้าตี้จ้างเจ้าพระองค์ต้านได้วิเคราะห์ เกี่ยวกับน้ำกับฝน มีแต่คนขี้มิ่งขี้ก๊อด นะ ยืนหยัดมั่นคงมา 2,560 ปี๋ ก็บ่ดายนี่ ก็ทำหื้อเฮาอยู่ปอใจ๋ในสิ่งตี้เฮามี อันเนี้ยมันก็มีความสุข เปิ้นตกเบี้ยเสียของอย่างหมู่นี้ บ่เสพสุรายาเสพติด จะได้เตสน์เตสนาธรรมเรื่องเวรก๋รรม ก๋รรมเวร เวรก๋รรมเนี่ย ตี้เฮาว่านะ มันเป๋นก๋รรมเป๋นเวรอะหยัง ก็เจิญญาติโยมตังหลายได้ติดต๋ามฮับฟัง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัมมัง สัตเต วิภัชชะติ ติ สาธะโว ดูราสะปุริสะตังหลาย เฒ่าแก่หญิงจายเด็กขาหนุ่มน้อย มีใจ๋จื้นจ้อยเจยบาน ยกมือสานไหว้สาใส่เกล้า มาก็อดเอาปากปวงหลวงหลาย เฒ่าแก่หญิงจายเป๋นถ้อย ป้ออาจ๋ารย์ป้อนานป้อน้อยอาวอา มวลหมู่ราชศรัทธามากั๋นพร้อมหน้าอยู่ท่าฟัง ดาฟังปุทธวจนัง ยังกำสอนโอวาท เจื้อนักปราชญ์สัพพัญญู ต๋นเป๋นครูโลกไตร จี้บอกไว้เรื่องบาปบุญกรรม ฟังแล้วจ๋ำจื้อไว้หื้อเป๋นแค่ไต ส่องนำตางหื้อหายมัวฟางมืดบอด จักเอาต๋นตั๋วรอดอบาย อย่าได้นับฟังได้ปางเป่า อูจาเล่าควรทำ จักเป๋นปาปะกรรมไปหน้า กำตอบต๋าตวยไป เกิดมาจาติใดหูลึง เป๋นคนซึ่งตึงบาใบ้ ฟังแล้วไส้ก้อนใก้แก่นสาร เกิดปัญญาญาณเข้าใจ๋แจ่มแจ้ง อู้ฮู้กฎแห่งบุญกรรม ก๋านกระตำเป๋นมูลเหตุ พระพุทธเจ้าเตสน์เตสนามา ตั้งแต่อเนกจาติก่อน จุ่งพักผ่อนฟังไป บ่อย่าจะแลนา สาธุจะนาศรัทธาเลย มวลหมู่อันปากั๋นเกิดมาอยู่ใต้ลุ่มฟ้าโลกโลกา พร้อมสรรพสัตตาตั๋วนา ตกต่ำจาตุ๊กข์จ๋น กรรมบันดลจ๋ำแนก หื้อผิดแผกบ่เหมือนกั๋น พระจอมธรรมเตสน์ไว้ กรรมถอยไร้ติดต๋าม เลวและสามประณีต กรรมขีดเส้นบันดาล พระองค์ครั้นกล่าวไว้ กัมมัง สัตเต วิภัชชติ กรรมลิขิตจ๋ำแนก จีวิตแตกต่างกั๋น รูปร่างผิวพรรณสูงต่ำ แดงขาวก่ำดำมอย สุขเลิศลอยล้นฟ้า ตุ๊กข์คว่ำหน้าจ๋มดิน เซาะหากิ๋นวิดหลังวิดหน้า กรรมบาปกล้าราวี บางพ่องมั่งมีเหลือใจ๊ บ่ยากไร้อับจ๋น กรรมผจญตอบสาย กรรมเคราะห์ร้ายเบียดเบียนขวี ทรัพย์สินมีฉิบหายหมดเสี้ยง บางพ่องหน้ามองหม่นเมี่ยง ลำบากยากจ๋น กุศลกรรมบันดล บุญหนุนเตื้อมตุ้ม เข้าของเงินทองไหลมาลุมลุม ใจ๋จื้นเจยบาน บุญกิ๋นบุญตานปางหลังก่อนกี้ จักจูงจี้นำมา ป้อแม่ศรัทธาเกยได้ฮู้หันอยู่กั๋นตึงวัน ก็ฮู้หันตันบ่อั้งบ่ยั้งนั้นแต๊แลนา กรรมตายา กรรมเป๋นทายาทสืบเจื้อจาติติดต่อกั๋นมา ปิตามารดาสืบสร้างดังกล่าวอ้างในจาดก เลือดเกิดในอกพระเจ้าพิมพิสาร ต๋ามประวัติเล่าขานว่าไว้ ยามอยู่ในต๊องไส้แม่มารดา แม่อุ้มปาต๊องใหญ่ มีใจ๋ใคร่อยากกิ๋นอาหาร มารดามานแปะต๊องเจ็บหน่วงคองจุกเสียด อยากกิ๋นเลือดพระเจ้าพิมพิสาร แสนทรมานบ่ใจ้น้อย พระยอดซอยพิมพิสาร ก็เอาถ้วยจานสีทองประณีต เอาพระครรภ์กรีดหัวเข่าพระองค์ เลือดย้อยไหลลงถ้วยทองเตื้อน้อย ยื่นหื้อยอดซอยสลีภรรยากิ๋น ดื่มทาราเลือดพญา เจ้านางดื่มแล้วเล่าใจ๋จื้นเจยบาน ส่วนปุโรหิตโลกาอโหราอาจ๋ารย์ บวกลบคูณหารต๋ามแบบโบราณเดิมอ่อนก่อนกี้ เหตุก๋ารณ์อย่างนี้บ่เกยมีมา จักเกิดอาเพตามากมายนำหน้า ลูกเจ้าพญาคนนี้นา เก่งกล้าต่อไปปายหน้า คิดจักค้ำคาราวี จริงเด่นจริงดีกับพระป้อเจ้า เกิดเป๋นลูกเต้าอกตัญญู บ่ได้ก้ำจูป้อแม่ตกใจ๋แต๊นักหนา ส่วนพระปิต๋าป้อเจ้าใจ๋ร้อนเร้าเร่รน จิตใจ๋กังวลฮ้อนไหม้ ถามซักไซ้โหรา เยียะสันใดจาจิบอก กึ๊ดบ่ออกตางใด หรทัยมืดตื้อ ฮอดขวบมื้อเวลา ภรรยาเมียมิงก็จึงได้เกิดบุตต๋า มีลักษณะครบถ้วนงามเลิศล้วนโสภา ปิต๋ามารดาฮักยิ่ง จึงได้ใส่จื้อขนานนาม บ่หื้อเป๋นภัยมารไปหน้ากุมารหนอลา ได้จื้อว่าอชาตศัตรู แป๋ความดูผู้บ่เป๋นข้าศึก นำความเดือดฮ้อนก๋ำซ้ำซ้อน ป้อเจ้าปิมปิสาร อยู่บ่นาเมินนาน บุตราหนอลา นิสัยชั่วจ๊าเกเร ขบเปื้อนรวนเร จื้อเตวทัต กึ๊ดสารพัด มักใหญ่ใฝ่สูง เตวทัตจุ่งกระตำกรรมก่อหื้อได้ ทรยศกบฏต่อป้อ หื้อสมบัตินั้นหนอฉิบหาย หวังเป๋นเจ้านายยศใหญ่ ยับจับไล่พระเจ้าปิมปิสาร เอาไปทรมานขังตารางคอกไว้ ป้อหนอไท้ ทุกขเวทนา แสนโศกาโศกไหม้ ทนตุ๊กข์บ่ได้ ลวดม้วยมอดมรณา ก็มีหั้นแลนา นี่แลศรัทธาป้อแม่เป๋นเจ้า มีลูกเต้าหลวงหลาย มีตึงญิงจาย เด็กขาหนุ่มน้อย สอนบ่อยู่ถ้อยฟังกำ กำโตยต๋ามติดตอบมาจากป้อแม่ มาจากแม่ป้อสร้างมา กรรมพันธุสืบสายวงศา ดีชั่วปราเจริญก้าวหน้า กำเก่าปางหลังรอคอยอยู่ท่า เถิงจะนานเนิ่นจ๊า เป๋นขวบเป๋นปี๋ บ่มีใผหนีหลบหลีกไปได้ นักปราชญ์เปรียบไว้อุปมา ขึ้นบนหลังคาอยู่ตี้สูงสูง เก็บเอาหมู่ฝูงเหล็กหินกระดาษ ขว้างทิ้งอากาศลงมา ก้อนหินศิลานักหน่อง ย่อมลอยละล่องลงดิน เพราะก้อนหินหนักกว่า เหลวบ่จ๊าตกดิน กระดาษบินปลิวจ๊า เพราะเบากว่าหินผา ตกลงมาเมื่อลูนปูนละอา กรรมหนักแก่กล้ากลัว เรียกว่าครุกรรม กายกรรมบุบป้อตี๋แม่ วจีกรรมด่าข่มแป้เสียดสี ปากบ่ดีเหม็นเน่า ด่าโคตรเหง้าวงศา ติเตียนนินตาป้อแม่แก่เฒ่า มโนกรรมใจ๋ดำมืดเศร้า ผูกกรรมจ้องเวร ลูกเหลือเด่นสอนยาก ย้อนวิบากปะมา ดังพรรณนามานี้แลนา องค์พระสัตถาตี้ไหว้ว่า สัตว์โลกใดเป๋นไปต๋ามกรรม ผิวขาวแดงดำเหมือนกั๋น ตั๋วหน้าใผบ่หันกล้า หลบลี้โกรธกรรม บุญบาปกระตำ ใผทำใผได้ โกฏกล่าวไว้บาลีว่า กัมมุนา วัตตติโลโก คนปาโลกกระตำบาปก็ย่อมได้หาบตวยไป คนจิตใจ๋ใสสะอาดก็บ่แคล้วคลาดตางดี บุญบารมีเตื่อมก้ำ ตกน้ำก็บ่ไหล ตกใส่ไฟก็บ่ไหม้ สมบัติบ่ไร้ถมทอง ทรัพย์สินเงินทองก็เกิดสุขล้ำเลิศเป๋นดี เป๋นเศรษฐีไปเสียจ้อย บางคนเกิดมาตุ๊กข์แต่น้อยเถิงต๋าย บางคนบุญแผ่ผายแฝงใฝ่ ได้เป๋นเจ้าใหญ่นายคน บางคนตุ๊กข์เววนลำบาก กรรมจัดแล้วหากติดต๋าม ได้เหยียดหยามคนอื่น ดาหื้อได้ข่มขืนเคืองขี บ่มีเมตต๋าโอบอ้อมอารี เป๋นคนอัปรีย์เดือดฮ้อน เจ้าบ้านกระตำบาปกรรม ใจ๋ดำบ่ยานกิ๋นตาน ขี้คร้านตระหนี่ถี่เหนียว บ่กึ๊ดแลเหลียวยืนยาวไปหน้า บาปกรรมบาปกล้าราวี บางพ่องเป๋นเศรษฐี ยามแก่เฒ่า มีลูกเต้าว่าตาน มีลูกหลานตานเต้า สอนอยู่ถ้อยฟังกำ บางคนบุญหนานำ ล้ำเลิศมาเอาก๋ำเนิดเลิศโดยวิชา มีปัญญาฉลาดเป๋นนักปราชญ์เฮียนสูง มีเปื้อนฝูงบริวาร แวดล้อมคนโอบอ้อมอารี มีเกียรติมียศจื้อเสียงศักดิ์ศรี บุญบารมีตี้เกยได้สร้าง บ่ได้ลบล้างสูญหาย บางพ่องมีเข้าของหลาย ปอกิ๋นใจ๊จ่าย ฮู้จักเบี่ยงบ่ายเตตาน ใจ๋จื้นเจยบานผ่องแผ้ว ในพระแก้วรัตนะสามดวง พระพุทธ พระธรรม พระสงฆ์ คุณอันใหญ่หลวงวิเศษกว่าดวงแก้วในโลกา บางคนตกต่ำจ๊าตุ๊กข์ผาน หากิ๋นเยียะก๋านฮับจ้าง มอกปอบ่หวิด มอกปอบ่หวิดวางง่ายแลง จิตใจ๋ยังแฝงฝักใฝ่ มีศรัทธาใคร่บาตางบุญ กุศลหนุนปางก่อน บุญส่งย้อนมาจู องค์สัพพัญญูกล่าวไว้ ดังก่อนใก้แสดงมานี้แลนา มูลศรัทธาตี้ปากั๋นมานั่งไว้ ต่างเกิดมาใจ๊เวรกรรม ก๋านกระตำสืบต่อ โคตรแม่ป้อวงศา บางคนเกิดมาลำบาก กอดกั๋นยากขอตาน บางคนเกิดมาลำบาก อดกั้นอยากขอตาน บางพ่องเดินสมสารขึ้นล่อง เดินเตียวต้องก๊าขาย บางคนฉิบหาย ถ้อยไร้ บางพ่องมีเงินเหลือใจ๊บ่อาทร บางพ่องโศกอาวรณ์ ค่ำเจ้ามีลูกเต้าเหมือนมดเหมือนผี ลูกกาลีขี้พายขี้เหล้า หลับลุกเจ๊าเข้าบ่ หลับลุก หลับลุกกิ๋น ลูกกาลีขี้พายขี้เหล้า หลับลุกกิ๋นข้าวบ่ทำก๋านงาน นิสัยสันดานถามญิงถามฆ่า กิ๋นยาม้ายาบ้าเสียผู้เสียคน เป๋นคนวิกลเปรตเปียงดั่งบา ปี้น้องเจ้าข้า นี้แหละเปิ้นเรียกว่าเวรกรรม ผ่อปัจจุบันกรรมใดหนักยิ่ง กรรมก็วิ่งเสวย บ่หื้อล่วงเลยจาติหน้า โตยตอบต๋า ตันใจ๋กระตำอย่างใด ย่อมได้ฮับอย่างนั้น กัลยาณกาลี กัลยาณัง ปาปะกาลี จะปาปะกัง แป๋หื้อฟัง ทำดีได้ดี ทำชั่วได้ชั่ว ดังนี้ ดังได้จี๊แจ๋งแสดงเตสน์เตสนามา ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียะสังวัณณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสน์กำสอนเรื่องเวรกรรมก็บังคมสมเร็จเสด็จ วันนี้ก็ได้เอาธรรมเตสนาเรื่องกรรมเวรหรือเวรกรรม นำมาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋น เปื้อตี้จะได้น้อมนำไปกึ๊ดพิจารณา เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน กรรมต้านตังหลาย ตี้มันว่ากรรมดีกรรมชั่ว กรรมบ่สวะ กรรมบ่ว่างนั่น กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม กรรมก็คือก๋านกระทำของเฮานั่นแหละ ฝ่ายดีเรียกว่ากุศลกรรม ฝ่ายชั่วเรียกว่าอกุศลกรรม ส่วนมากคนจะชอบฝ่ายตังหลังนัก ไปสร้างอกุศลกรรมตี้เป๋นบาปเป๋นกรรม ตางก๋าย เรียกวจีกรรม ตางก๋ายเรียกกายกรรม ตางวาจ๋าเรียกวจีกรรม ตางใจ๋เรียกมโนกรรม กายกรรมก็มีก๋านไปจก ไปบุบ ไปตี๋ ไปฆ่าสัตว์ตัดจีวิตหมู่นี้ ตางวจีกรรมก็อู้จ๋าส่อเสียดเดียดแตง ยุแยงตะแคงหัว ยุยงปลุกปั่น หื้อเปิ้นตกเบี้ยเสียของ เหล่านี้เป๋นวจีกรรม ตางจิตใจ๋ก็จิตใจ๋กึ๊ดในอกุศลกรรม กึ๊ดในตางละโมบโลภมาก กึ๊ดในตางอกุศล เนี่ย พอเฮาว่ามโนกรรม ทำอันใดไว้กรรมเหล่านั้นไซร้มันไปตี้ไหน อย่างตี้เปิ้นบอกว่า หว่านพืชเช่นไรได้ผลเช่นนั้น หว่านผักกาดก็เป๋นผักกาด หว่านข้าวก็เป๋นข้าว หว่านบ่าเต้าบ่าแตงก็เป๋นบ่าเต้าบ่าแตง บ่ใจ้หว่านข้าวเอามาจะก๋ายเป๋นบ่าเต้าบ่าแตงก็หาไม่ กรรมก็เช่นเดียวกั๋น ทำกรรมใดไว้กรรมนั้นไซร้ย่อมตอบสนองบ่จ๊ากระเวย และแถมอันนึ่งกรรมมันบ่มีก๋ำหนดวันหมดอายุ บ่เหมือนกฎหมาย บ่เหมือนอย่างอื่น อาทิเช่นอย่างกฎหมายตี้เปิ้นร่างเปิ้นแก้กั๋นตลอดนั้น มันมีอายุ 5 ปี๋ 10 ปี๋ หมดไปก็ปลอดป๊นเป๋นไทยไป แต่กรรมนี่มันบ่มี 5 ปี๋ 10 ปี๋ แต่ก่อนนี่เปิ้นว่า ระวังเต๊อะ กรรมจะตวยสู่ในจาติหน้า นี่นะ บ่าเดี่ยวนี้มันบ่จาติหน้าแล้วต้านตังหลาย จากตี้เปิ้นว่ากรรมจะตวยจาติหน้า จาตินั้นมาจะไต่ขอบด้งขอบเบียนขอบบุรี นี่นะ บ่าเดี่ยวนี้มันโดดใส่ปุ๊บเดียวนั่นน่ะ อย่างบางพ่อง ไปเยียะเปิ้น ทำลายเปิ้น หนีบ่ตันสักกำ ปัตตานาต๋าย อย่างเฮาหันเฮาฮู้ข่าวนะ เตื้อไปสร้างกรรม ไปกระชากสร้อยเปิ้นกา ไปปล้นไปจี้เปิ้นกา นึกว่าจะหนีป๊น สุดท้ายมาก็โดนเปิ้นฆาตกรรม โดนเปิ้นยิง เปิ้นทำร้ายร่างก๋ายต๋ายไปก็มี อันเนี้ยกรรมบ่าเดี่ยวมันโวย เพราะฉะนั้นญาติโยมตังหลาย จงสร้างแต่กรรมดี ละเว้นกรรมชั่ว ลูกเต้าเหล่าหลานก็เช่นเดียวกั๋น หื้อประพฤติปฏิบัติต่อป้อต่อแม่ ในสิ่งตี้ดี สร้างแต่กรรมดี หื้อป้อหื้อแม่ได้ฮู้ได้หันตวย ก็จะนำปาหื้อมีความสุขก๋ายสุขใจ๋ เถิงวันนี้ญาติโยมตังหลาย เฮาไปเอาวิวัฒนาการต๋ามโลกวัตถุล้ำไป จิตใจ๋บ่ได้กึ๊ด จิตใจ๋บ่ได้หันได้สร้าง ลองสังเกตผ่อ อย่างตี้เปิ้นว่ายุคสังคมก้มหน้าบ่าเดี่ยวนี้ ยิ่งเจริญขึ้นเต้าใดในด้านวัตถุ จิตใจ๋คนก็ยิ่งต่ำลงติ๊กๆ โยมตังหลายลองสังเกตผ่อเต๊อะ เมื่อก่อนเฮาอยู่กั๋นม่วน บ่มีซื้อ บ่มีหยังก็ม่วนไปอย่าง แต่ถ้ามันมาบ่าเดี่ยวนี้ ถ้าเฮาใจ๊หื้อเป๋นประโยชน์ มีประโยชน์มันก็ม่วน ข่าวสารต่างๆ ออกไป ก็หื้อวินิจวิเคราะห์พิจารณา แล้วก็อันไหนตี้มันบ่ดีนั่นน่ะ บ่ต้องเอาไปโชว์กั๋นในสิ่งเหล่านี้ บางพ่องเอาหยังฮู้ปี้เบา ไปประณามกั๋น ไปด่ากั๋น นะ เป๋นกายกรรม วจีกรรม มโนกรรมตังนั้น เพราะฉะนั้นฝากไว้เน่อ ญาติโยมตังหลาย อย่างน้อยก็ขอหื้อจะไปละศีลละธรรม หลักธรรมกำสอนนี่แหละ ผู้ใดปฏิบัติผู้นั้นย่อมรู้ได้เฉพาะตน คนบ่าเดี่ยวนี้มันจะชอบหื้อหัน บุญกุศลจะต้องสัมผัสได้เป๋นกอบเป๋นกำปู้น แต่ในตางธรรมะเปิ้นว่าบุญคือความสุขใจ๋ สิ่งใดก็ต๋ามตี้เฮาทำลงไป เฮาม่วนใจ๋ ดีใจ๋ สุขใจ๋ มันบ่เบียดเบียนใผ บ่เดือดร้อนใผ บ่เดือดร้อนตั๋วเก่า บ่เดือดร้อนสัตว์โลก บ่เดือดร้อนคนอื่น นั่นแหละคือบุญกุศล แต่ทำอันใดลงไปเฮาม่วน แต่เปิ้นตุ๊กข์ เปิ้นบ่ม่วน อันนี้บาป บ่ต้องไปทำ เยียะลงไปแล้วเปิ้นตึงหมู่ตึงมวล เปิ้นเดือดร้อน ครอบครัวอื่นเดือดร้อน บุคคลอื่นเดือดร้อน เฮาหาม่วน อันนี้บาป เพราะฉะนั้นจงเลือกทำแต่สิ่งตี้ดีตี้งาม สร้างแต่กรรมดี บำเพ็ญตนหื้อเป๋นประโยชน์ แก่ส่วนรวม แก่ประเทศชาติ ตี้สำคัญแก่ครอบครัวเฮา อยู่ในบ้านในจอง เป๋นลูกเป๋นเต้าก็เป๋นลูกเป๋นเต้าตี้ดีของป้อของแม่ ถ้าอยู่ในวัยศึกษาฮ่ำเฮียนก็สร้างกรรมดี ก็คือหมั่นศึกษา หมั่นฮ่ำหมั่นเฮียน เติบใหญ่โตมาก็จะได้เปิ้งวิชาความฮู้ จะไปหื้อเปิ้นว่าเผื่อฮูขิงน้ำปิงปอแห้ง เปิ้นส่งไปฮ่ำไปเฮียน หื้อไปสร้างกรรมดีบ่ไป ปากั๋นไปเป๋นเด็กแว้น ปากั๋นไปแอ่วบ่าแหลมแต๋มแต๊ะ สัมบะเลเทเมา ออกบ้านไปแต๊ะ แต่งตั๋วไปแต๊ะ แต่ไปสร้างกรรมคือกายกรรม ปากั๋นไปยกพวกตี๋กั๋น ฆ่าฟันบั่นแตงกั๋น สุดท้ายตั๋วเก่าก็ไปไหนบ่ฮอด โดนจับ โดนเยียบ อันเนี้ยเพราะว่าบ่ต้องรอมันข้ามภพข้ามจาติ ฉะนั้นลูกหลานต้านเต้าเหย ฟังตุ๊ลุงก็ดีเน่อ ฟังธรรมกับอี่ป้ออี่แม่แล้ว ก็กึ๊ดพิจารณา หมั่นศึกษา หมั่นฮ่ำหมั่นเฮียน บำเพ็ญตนหื้อเป๋นประโยชน์ อย่างบ่าเดี่ยวเนี้ย ตางราชก๋านเปิ้นก็เจิญจวนโลด จิตอาสา จิตอาสาน่ะ ก็คือหื้อมาสร้างคุณงามความดี มีศีลมีธรรมนั่นน่ะ จิตเนี่ยเป๋นสิ่งสำคัญ ถ้าจิตเฮามาตางอันดีมันก็ดี จิตเฮาไปตี้บ่ดีมันก็บ่ดี ก็ฝากเป๋นธรรมะ ยามเจ๊ากับญาติโยมตังหลายในวันนี้เน่อ สถานีเจ้าหน้าที่ทุกท่าน อนุโมทนากับญาติโยมญาติธรรมตี้ติดต๋ามฮับฟังรายก๋านมาโดยตลอด ป่าแดงและสันทรายหลวงเป๋นลำดับไป อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง